阿卿啊，下起雨来了。 啊，我们在柳树下暂躲片刻吧。 柳树之下，如何避雨？二位小娘子不知何往？ 我们主婢二人在河中游玩，不想遇此大雨，我们欲回钱塘门去，不知公子意欲何往？ 小生要到清波门，柳枝难遮风和雨，这把雨伞就请占用。 公子，你呢？ 我么，不妨事的。 这可如何使得？ 雨越发的大了，二位小娘子，待我换衣穿好。 多谢公子。 将儿花破摆平堂，看尽老梅个个山，湖边买得一壶酒，身在湖心乘渡船。哟喂！ 喂，船家，船家！ 哦哟，小官人也是渡船了啥？ 正是。 葛么，倷倒也到哪搭去呀？ 哦，先送二位小娘子到钱塘门，再送我到清波门。我多与你船钱就是。 哎，勿烦的，勿烦的个，几位客官啊，倷倒还是上船吧。船板拖啊，两位小娘子啊，倷倒当心仔啊！笼中疯逃，机会可够，你倒开笼子啊！ 哎呀，雨越发的大了，啊，公子，快些雇佣这把伞吧。 小生不妨事的。最爱西湖三月天，山色空蒙了如烟。十年修得同船渡，百年修得共枕眠。有回。天归安是天蓝。雨追风乱。好景良天。 早知是几千年的风流。 啊，青儿，你去问那公子家住何方，该是登门之喜。 公子，请问家住哪里？我家小姐该是登门之喜。 哎呀，岂敢！寒舍在清波门外千王寺旁，些许小事，怎敢有劳小姐？ 啊，青儿，你再去说，请他先是来访。 啊，公子，我家住在钱塘门外红楼一角，我家小姐请你先是生定当拜访。 客官，钱塘门到哉。 哎呦，雨又下起来了。 哎呀，这可如何是好？ 啊，公子，这伞。 哦，这伞，小姐尽管拿去，小生改日来取便是。 多谢公子。公子，明日一定来呀。 小生定当拜访。啊，小娘子转来，小娘子转来。 啊，公子，唤我何事啊？ 请问你家小姐芳心？ 哦，我家小姐嘛，姓白。 哦，原来是白小姐。 我叫小青。 青青，你们可晓得我姓什么？ 你那伞上不是有个大大的许字么？啊，公子，明日早些来也。 一定，一定。哦哟，他姓，他姓。 小娘子姓白。我还当都是一个人嘞。相逢何必曾相见，风雨同舟神仙眷。好香。小事，何足言谢。 请问公子青春多少？ 小生虚度20。 哎呀，我家小姐1384岁了。 啊？ 不对不对，19岁了。 青姐，你又说笑了。 请问公子作何生理，世上还有何人？ 只因父母早亡，许继寄人篱下，为岳婆生理。 如此说来，恭喜公子，贺喜公子。 青姐，喜从何来呀？ 喏，昨夜归家，我家小姐念念不忘许公子，十分爱慕。小姐念你姐姐尚未婚配，小姐有意将终身托付公子，不知公子意下如何？ 多谢小姐美意。 如此说来，你答应了。 哎，只是小生一身落魄，囊底小人，若承小姐雅爱，实难从命。 公子若是窘迫，我家略有不支，公子何必担忧？ 凤媒凤聘，断断使不得。 喏喏喏！我虽是媒人，这把雨伞便是聘物。 待我回去，这也见人了成。 公子且慢，见人不须双日，今日便是。 哎呀，姐姐，姐姐。堪悲尘世，叹车扇子终朝饮尽，昏睡长夜，休教那残枝斩热成汁。拂堤江南，为令无边，岂人设邀之？许仙沉沦菩提，超度于之。夫妻恩爱应不多，偏将今日只把三个火为那在的女，花 阿弥陀佛。施主就是许仙许官人么？ 老船师，正是卑人。 贫僧金山寺法海。 原来是法海老船师，相是募化来了。 老僧不为募化，特为许施主看病而来。 此话怎讲？我无疾无痛，何来看病？ 看你满脸黑气，乃是被妖孽缠绕，真是无边。 妖孽在哪里？ 就在施主身边。 没有啊！ 许施主，你可知晓，你那妻子乃千年蛇妖所化？ 哎，我那妻子乃是在世的华佗，岂有此理？ 许施主，只因你颇有善根，贫僧才亲下金山指点于你。你若执迷不悟，日后必被她所害。 笑话，既要害我，为何对我如此恩爱？ 今日迷惑于你，日后吞吃腹内。 我家娘子废寝忘食，治病救人，难道也是迷惑众人么？ 这个，她蛇迷心窍，难敲破，真正不信又奈何？许施主，只怕你端阳就起风波。告辞。阿弥陀佛。佳节，家家庆赏，卑人备得薄酒与你同饮。 啊，官人，奴家身子不爽，要少睡片时。 娘子，我平日见你从无不悦之色，今日为何愁烦？来来来，卑人与你借酒浇愁。娘子。 啊，官人，奴家身子实实的不爽。 娘子。夫家。 官人休要如此说，奴家愧应慈悲。 娘子，一字断桥又架桥，天上有神救来顾及夫家。娘子，长相随执手度年华，这杯中都是鲜花，就跟我安夫家。 哦，执子之手，与子偕老。 执子之手，与子偕老。娘子，看你红云尚肩，越发迷人了。 许郎，该是你醉了。 我怎会醉你？ 许郎，你在笑什么？ 可笑那法海。 法海？ 啊，娘子，今日金山寺来一法海老禅师，他说娘子你乃是千年蛇妖所化。 你可信么？ 我怎会信他？想我娘子温柔贤惠，乃是个大大的善家，怎会是蛇妖所化？真正晦气。不必提他。来来来，卑人与你再饮一杯。 啊，官人，奴家实实的不能再饮了。 却是为何？ 我已有身孕了。 什么？ 有身孕了。杀鸡须须云天来打，满门冤家，去园林来造假，许家园林来造假，许家。啊，娘子，今日许家大喜了。娘子，你为许家立了大功了。多谢娘子。娘子，这杯定要饮下，定要饮下。娘子。娘子。娘子。奉师父之命，看守仙山灵芝，你我号声看守者。 请。 请。何方妖魔，胆敢盗取仙草，看剑！ 大仙，请啊！大仙稽首，我名白素贞，只因我家官人在午时寻花，濒死垂危，特到仙山求取灵芝仙草，搭救我官人一命呀！ 想这灵芝乃昆仑镇山之宝，岂能与你？ 仙家慈悲为本，望行方便。 休得多言，看剑！ 你欺人太甚，休怪我无礼了。走。举手。徒儿，不可伤害白素贞。白素贞，念你一片痴心，上得山来，舍生忘死，真乃感天动地，难得呀，难得！现赐你荔枝仙草，快快下山，救你许仙去吧。徒儿，放弃下山。 多谢 人生何必觅闲愁，一片白云去悠悠。苦海沉沦又是尽，江河滚滚永无休。 老船师。 许施主，休万民，这要安花心，这都是梦里梦醒镜中情。韶华尽时，待韶华尽时，你在那白蛇府中，放心那繁华成空，红尘梦醒。你看那佛门清净，老相云峰钟情，只取得归门。你又自迟疑徘徊，他早露真灵。 真啊，是真是假？ 假亦真时，真亦假。许施主，谁为师？来呀！许施主，谁为师？来。谁为师？来呀！阿弥陀佛，佛门圣地，何人喧哗？ 秃驴，快放俺家官人出来！ 请俺休要锋利。啊，老船师，我家官人3日前到宝刹进香，至今未归。望你唤他出来，与我一同回去。 你家官人是哪个？ 许仙。 许仙已皈依三宝，在此出家。 啊，老船师，为夫妻，为夫妻有恩深爱重。 孽障，他本是凡尘子，你本在峨眉峰，真可要难相逢。 你道是峨眉山别修行，怎知俺原凡尘爱女，俺与他海誓山盟。 我复怎容乱心，你心难除，护法神将何在？哎。金山下慢慢江湖腾腾原来是我家娘子，她与那法海拼死争斗。哎呀！啊！乱云万里长空水居神农的神通。梦转金山七飞行，云起大要山成仙居府里。火烧红纸拴他的海心海东乱苍穹，泪洒长空湖，金宝里要杀你山美金里。他竟败下阵来，好痛心！他为我追潮西漂泊，他为我辛苦家业兴，他为我仙山苦奔行，他为我江湖水道情。哎呀！啊！为啥这鸳鸯把绣花情？为啥这浑身遍体山西？为啥这害他苦北京？为啥这难解一平平？哎呀，哎！听他哗啦去。娘子，娘子，娘子！你乎？再也不敢了。人间天上。要你哪里走？金帛伺候。笑你不是，私下凡尘，扰乱天规，蛊惑人心。我佛慈悲，济世救人，金像不舍，永镇雷峰。 娘子！啊！娘子！ 许郎！ 娘子！ 许郎！ 娘子！ 许郎！ 老船师， 事到如今，你还执迷不悟么？法海，你菩提面子不修，豺狼心，念弥陀也偷吃偷盗，也杀下无数个魔王。夫妻爱，何与你道高凡？ 阿弥陀佛。 娘子，娘子，娘子！好。